이거 한번 써보세요. 사길 정말 잘했어요. 바로 프리티케어 스마트 물걸레 로봇 청소기. 이 친구는 무선으로 자유롭게 돌아다니면서 자동으로 물을 분사하니까 바닥 청소가 너무 간편해요. 사이드 브러쉬까지 포함되어 있어서 구석구석 깨끗하게 청소해주죠. 크기도 적당해서 장소를 가리지 않고 사용할 수 있어요. 사용 후에는 매일매일 반짝이는 바닥을 만나게 될 거예요. 저는 너무 잘 쓰고 있어요.